김창욱 교수님이 어떤 인터뷰에서 그런 얘기를 하더라고요. 삶에는 3가지 스테이지와 단계가 있어요. 첫 번째는 열정기래요. 열정이 막 있습니다. 패션이 시그러지지 말아야, 열정이 시그러지지 말아야지 하는데, 모든 사람에게 오는 2번째 단계가 있으니 권태기래요. 내가 이제까지 패션을 갖고 믿어왔던 모든 게 의미 없어지는 거예요. 근데 3단계가 있대요. 성숙기래. 성숙기의 말은 숯불 같은 거래요. 숯불에는 불이 다 꺼지지 않고 불꽃이 남아있는데 뜨뜻하고 고기를 구워 먹을 수 있을 정도로 뜨겁습니다. 그러나 활활 타오르고 있잖아요. 그래, 어쩔 때는 숯불 크리스천이 돼요. 나 20대처럼 뜨거워지지 않아요. 당연한 거예요. 여러분의 삶에는 지금 너무나 많은 장작불을 폈어요. 이제 숯불처럼 사그러지는, 그러나 불이 다 활활 타오르지 않지만 주님 내 안에 숯불이 남아 있습니다. 주님 화려하게 보이지는 않습니다. 주님 내 안에 있는 숯불을 기억하여 주옵소서.